বাক্কা সময় মাতিছি, যদি কুনু কারণে ভুল ত্রুটি অই যায়, অজানা হিসাবে আল্লাহ তাআলায় মাফ দিতা, আপনারাও মাফ দিতা। আমার লগে দোয়া করবা, আমি যেনো যাইমু অনো দোয়া করমু, আমার বাদে উঠাউঠি করবা না। আমার ভাই হযরত মাওলানা জাবির হোসেন সাহেব আলোচনা করবা, আমি মুখতসরে দোয়া করি বিদায় নিতাম। আমিন। আলহামদুলিল্লাহি রাব্বিল আলামিন। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم آمين. ربنا فاغفر لنا ذنوبنا وذنوب والدينا وارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. لي خمسة أطفئ بها حر الوباء الحاطمة: المصطفى والمرتضى وابناهما والفاطمة. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। রব্বুল আলামিন, আমরার এই মাহফিলরে কবুল ফরমাও। এর মধ্যে যা সওয়াব আপনে মওলায় দান করবায়, সর্বপ্রথম আমরার সোনার নবীজির খেদমতে আলিয়াত পৌঁছাই দাও। আয় আল্লাহ, আমরা কারণে কুন ঘাটো আটকাইলে আপনে মওলায় বুঝ বাড়াই ছুটাই দেও। অভাবী অকলর অভাবরে দূর ফরমাও, বেরোজগার অকলরে হালাল রুজির সন্ধান খুলিয়া দেও। আল্লাহ, আমরার মধ্যে যত কায় কারবার, ব্যবসা বাণিজ্য, চাকরিজীবীর মধ্যে আছইন, খয়র আর বরকত দান ফরমাও। আল্লাহ, যত বেমারি আজারি তামামর বেমাররে শিফা দান ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, এই মাহফিল আয়োজন করতে তোমার যত বন্দা বান্দি অকলে টেকা দিয়া, পয়সা দিয়া, মন দিয়া, শরীর দিয়া বিভিন্ন ধরনের সাহায্য সহযোগিতা করছইন আর করতরা। আল্লাহ, ইয়া আরহামার রাহিমিন, আপনার বন্দা বান্দিরে দুনিয়া আখিরাতওয়ালা সাহায্য দান ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, এই এলাকার লইয়া পুরানা তামাম মুর্দেগানরে মাফ ফরমাও। আয় আল্লাহ, খাস করি আমরার মাই আর বাবারে মাফ করিয়া দেও। আল্লাহ, তোমার দরবারো দোয়া করিয়ার, আমরার অনেকর মা নাই, অনেকর বাবা নাই, আমরার কবরবাসিনী মাই আর বাবারে আপনে জান্নাতর হাওলা ফরমাও। আমরা যারার মাই আর বাবা জমিনো আছইন, হায়াতে তৈয়বা দান ফরমাও। আমরার উস্তাদ অকল, পীর ও মুর্শিদর দরজারে বুলন্দ ফরমাও। আয় আল্লাহ, মাহফিল কমিটি, আয় আল্লাহ, মুরব্বি অকল, আয় আল্লাহ, আমার জোয়ান যুবক সমাজ ভাই তামামরে কবুল ফরমাও। আল্লাহ, আমার জোয়ান ভাইয়াইন পড়াশোনা করিয়া বেকারত্ব অবস্থায় ঘুরাফিরা করতরা। আল্লাহ, তোমার দরবারো দোয়া করিয়ার, আমার জোয়ান ভাইয়াইন্তরে উপযুক্ত কর্মসংস্থানর ব্যবস্থা খান করিয়া দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আমরা যারারে আওলাদ দিলাইছো, নেক আওলাদ বানাই দেও। আমরার গুনার কারণে তার জীবনরে বরবাদ করিও না। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আমরার বাড়িঘর, বিবি বাচ্চা, ভাই বিরাদ, জান মাল ইজ্জত আবরুর হেফাজত আপনে মওলায় ফরমাও। রব্বুল আলামিন, আয় আল্লাহ, তোমার কাছে দোয়া করিয়ার, এই জমিনর মধ্যে বিভিন্ন সম্প্রদায়ের মানুষ আছে, প্রত্যেক ধর্মর মানুষরে কারণে করে তৌফিক দান ফরমাও। আল্লাহ, মুসলমানর বাচ্চাইন দেশে বিদেশে, আল্লাহ, মেঘালয়, মিজোরাম, আইজল, লংলে, লংতলাই, ছায়া, বোম্বাই, বেঙ্গালোর, সৌদি আরব, Kuwait, London, Dubai, হায়দ্রাবাদর জমিনো আছে, আল্লাহ, ইতার জান মাল ইজ্জত আবরুর হেফাজত ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, তোমার যত বন্দা অকল মাহফিলো হাজিরা দিলাইছো, আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আমরা সারা জীবনর সমস্ত গুনারে মাফ করিয়া দেও আল্লাহ। রব্বুল আলামিন, আয় আল্লাহ, আমরার গুনার কারণে বড় বড় বেমার দিয়া ঘর বৈঠে করে মারিও না। আমরার গুনার কারণে আমরার কান্দত তলি লইয়া মানুষর দুয়ারে দুয়ারে ঘুরানি লইও না। আয় আল্লাহ, আমরার গুনার কারণে জমিনো মানুষর সামনে ইজ্জতি বানাইয়া বেইজ্জত খান করাইও না। আল্লাহ, তোমার দরবারো দোয়া করিয়ার, আল্লাহ, আইজ আমি তোমার বন্দা অকলর সামনে আলোচনা করিয়ার, আল্লাহ, ইলা সময় আইবো, দুনিয়া ছাড়িয়া বিদায় নেওয়া লাগবো রে দয়াল। আল্লাহ, যত সময় পর্যন্ত কবরর সামান জোগাড় করা সম্ভব অইছে না, আল্লাহ, মালাকুল মউত আজরাইল আমরার সামনে হুকুম করিও না। আয় আল্লাহ, এলাকার মধ্যে আপনার মকবুল ওলি হযরত টাঙ্গুল শাহ রহমতুল্লাহ আলাইহির দরজারে বুলন্দ ফরমাও, আপনার ওলির উসিলায় আমরার দোয়ারে কবুল ফরমাও। আয় আল্লাহ, তোমার বন্দা আমার ভাইর মা জননী সদকা বানাইছইন, কবুল ফরমাও। আল্লাহ, তোমার বন্দা বান্দির বেমাররে শিফা দান ফরমাও, হায়াতর মধ্যে বরকত দান ফরমাও। আয় আল্লাহ। আল্লাহ, তুমার যত বন্দা বান্দি অকলে আমি গুনাহগাররে মায়া করইন রে মাওলা, আল্লাহ, তুমার দরবারো দোয়া করিয়ার, তুমার বন্দা বান্দিরে দুনিয়া আখিরাতো মায়া খান করিলাও। আল্লাহ, আমার যত ভাই বইনাইন্তে matric, higher secondary পরীক্ষা দিতরা, কামিয়াবি নসিব ফরমাও। আল্লাহ, সামনে পঞ্চায়েত ইলেকশন, আল্লাহ, উপযুক্ত চেয়ারো উপযুক্ত মানষরে বসার ক্ষমতা দান ফরমাও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. السلام عليكم ورحمة الله.